హలో ఎవ్రీవన్, వెల్కమ్ బ్యాక్ టు మై ఛానల్ గాయత్రి రెడ్డి వ్లాగ్స్. నేను మీకు ఈరోజు ఉషా మిక్సర్ గ్రైండర్ అన్బాక్సింగ్ చూపిస్తాను. 800 వాట్స్, 5 years వారంటీ అండ్ ఫ్రీ సర్వీస్ ఎట్ హోమ్. మనకి ఏమైనా మిక్సీ కానీ జార్ కానీ ఏమైనా ప్రాబ్లం వస్తే వాళ్ళు ఇంటికి వచ్చి సర్వీస్ చేసి వెళ్తారు. ఇది 3-in-1 మిక్సర్ గ్రైండర్. మనకి ఇంట్లో వెట్ జార్ 1.5 లీటర్స్ వస్తుంది, మల్టీపర్పస్ జార్ 1 లీటర్ అండ్ గ్రైండింగ్ జార్ వచ్చేసి 0.5 లీటర్స్. దీంట్లో మనకి అవైలబుల్ కలర్స్ వచ్చేసి బ్లూ, లావెండర్, పర్పుల్ అండ్ వైట్. మాకు మాత్రం ఈ పర్పుల్ కలర్ ఒకటే దొరికింది, అదొకటే అవైలబుల్ ఉంది. దెన్ మనకి ప్రైస్ వచ్చేసి 5,990, కానీ మాకు 40% ఆఫ్లో వచ్చింది. సో ఇది మనం అన్బాక్స్ చేసి చూద్దాం ఎలా ఉందో. ఇది అన్బాక్స్ చేసి ఎలా ఉందో మీకు చూపిస్తాను. చూసారు కదా, ఇలా ఉంది ప్యాకింగ్ లోపల. ఓపెన్ చేసి చూస్తాం ఎలా ఉంటుంది. ఇది పర్పుల్ కలర్ ఇలా ఉంటుంది. సో చూసారు కదా, కలర్ ఇలా ఉంది. ఇది ఇలా పెడితే స్టిక్ అవుతుంది కదా, అటు ఇటు మూవ్ అవ్వదు. స్టిక్ ఎలా ఉంది. సో నెక్స్ట్ మనం జార్ ఎలా ఉందో చూద్దాం. సో చూసారు కదా, ఇది 1.5 లీటర్స్ జార్. ఇది వచ్చేసి క్యాప్. మనం ఇది ఇందాకని మేము ట్రై చేస్తున్నాము క్లోజ్ చేయడానికి, కానీ ఇది అవ్వలేదు. ఇక ఒక 5 minutes అలా వాటర్లో వాష్ చేసి క్లోజ్ చేస్తే మనకి క్లోజ్ అవుతుందంట. వాళ్ళు తీసుకునేటప్పుడు అలా సజెస్ట్ చేశారు. ఇది వచ్చేసి లిడ్ ఇలా వచ్చింది. మనం ఏమైనా గ్రైండ్ చేసుకునేటప్పుడు మనకి వాటర్ కావాలంటే ఇలా మొత్తం ఓపెన్ చేయాల్సిన అవసరం లేదు. ఇలాగే మనం తీసి దీంట్లో వాటర్ అది వేసుకోవచ్చు. సో ఇది ఇలా పెట్టి చూపిస్తాను. ఇలా ఉందన్నమాట షేప్. మొత్తం పెడితే ఇలా ఉంది. సో చూసారు కదా, ఇది వచ్చేసి 1.5 లీటర్స్ జార్. మనం ఇప్పుడు 1 లీటర్ జార్ ఎలా ఉందో చూద్దాం. ఇది 1.1 లీటర్ జార్. ఇది కూడా సేమ్ అలాగే వస్తుంది. ఇది వచ్చేసి క్యాప్. మనకి దీనికి లిడ్ రాలేదు, ఓన్లీ 1.5 లీటర్స్కి మాత్రమే అలా వచ్చింది. ఇది 1 లీటర్. ఇంకొకటి వచ్చేసి 0.5 లీటర్స్. ఇలా ఉంది. మనకి దీనికి ఇలా హ్యాండిల్ కూడా ఇవ్వలేదు పట్టుకోవడానికి, సింపుల్గా ఇలా వచ్చింది. క్యాప్ వచ్చేసి ఇలా ఉంది. దీనికి కూడా మనకి లిడ్ ఏం రాలేదు, ఓన్లీ 1.5 లీటర్స్ మాత్రం ఇలా లిడ్ ఇచ్చారు. మనకి 1.5 లీటర్స్ దానికి ఇలా 4 బ్లేడ్స్ ఇచ్చారు అండ్ 1 లీటర్ దానికి ఇలా 2 బ్లేడ్స్ ఉంది. అండ్ ఇలా 0.5 లీటర్స్ దానికి ఇలా 4 బ్లేడ్స్ ఉంది. మనం ఏమైనా గ్రైండ్ చేసుకున్నా, కొంచెం కొంచెం గ్రైండ్ చేసుకున్నా తొందరగా గ్రైండ్ అయిపోతుంది. అదే దీంట్లో వచ్చేసి ఇలా మిక్స్ చేసుకోవడానికి ఒకటి ఇచ్చారు. మనం స్పూన్స్తో అలా మిక్స్ చేసుకోకుండా దీంట్లో మిక్స్ చేసుకోవచ్చు. హోప్ నేను మీకు ఈ వీడియో యూస్ఫుల్ అయింది అనుకుంటున్నాను. ఈ వీడియో కనుక మీకు నచ్చినట్టయితే ప్లీజ్ లైక్, షేర్ అండ్ సబ్స్క్రైబ్ మై ఛానల్ గాయత్రి రెడ్డి వ్లాగ్స్. థ్యాంక్స్ ఫర్ వాచింగ్.